އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ފެނިގެން މި ދަނީ ވަރަށްވެސް އަނިޔާވެރިކޮށް މި ސަރުކާރުން ކަންތައްތައް ކުރަމުން ގެންނަތަން. ރައްޔިތުންގެ އަޑު ކެނޑުވުމަށްޓަކާ ކުރެވެން އޮތް ކަމެއް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މިކަމާ ބެހޭގޮތުން މިއަދު ރައްޔިތުން ނުކުމެ ވާހަކަ ދެއްކީމާ، ރައްޔިތުންގެ އަނގަމަތީގަ އަޅުވަން މިއުޅެނީ ޓޭޕު. މިކަމަށް އަސްލު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، އަޅުގަނޑު ޒުވާނެއްގެ ގޮތުން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެއްޔާމު، އޮޕޮޒިޝަން ޕާޓީއެއް އެބަ ޖެހޭ ވަރަށް އަވަސްކޮށް ރިޕްލައިތަކެއް ދޭން. ވަރަށް އަވަސްކޮށް. މިކަހަލަ ދަންތުރަތަކުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޮޕޮޒިޝަން ޕާޓީއެއްގެ އޮންނަ ހިއްސާ ވަރަށް ބޮޑު. މިގޮތުގެ މަތިން އަޅުގަނޑު ހުރިހާ ރައްޔިތުންނަށް ވެސް، ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަނދާންކޮށްލަދޭން ބޭނުންވޭ. މިހާރު މި ވާހަކަ މީ އާ ބައެއް މީ މިތަނުގަ ތިބި އާ މީހުންނަށް އާ ވާހަކައެއް ވަންޏާމުން އާ ވާހަކައެއް. މި ވާހަކަ އިނގޭ މީހުން ވެއްޖެޔާމުން ހަނދާންކޮށްދިނުމަކީ މުއުމިނުގެ މައްޗަށް އޮންނަ ކަމެއް ވީމަ އަޅުގަނޑު އަނެއްކާވެސް ތަކުރާރުކޮށް ކިޔާލަދޭނަން. އިނގޭތޯ؟ ރެފަރެންޑަމް ވޯޓް. މި ސަރުކާރުން ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން، ރައްޔިތުންގެ ބާރު ކަނޑުވަން ވެގެން، ރެފަރެންޑަމް ވޯޓުގަ އާއެކޭ ބުނާށޭ ކިޔާފަ، މީތި ރައްޔިތުންގެ ލޯ ކުރިމައްޗަށް ދެއްކި އިރުގަ، އެމްޑީޕީގެ މި އެމްޑީޕީ މިއަށް ބުނަންވީ ބަސް ތަންކޮޅެއް ލަސްވީމާ، މީކާއިލް ގައުމީ މަޖިލީހަށް ރެފަރެންޑަމްގެ މައްސަލަ ހުށައަޅާފަ، މީތި މިވަނީ މި އަވަސްކޮށްދީފަ. އިނގޭތޯ؟ އަވަސްކޮށްދީފަ. އެހެންވީމަ އަސްލު އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ މިކަހަލަ ލީޑަރުންނޭ އަޅުގަނޑުމެން މިއަދު ބޭނުންވަނީ. އިނގޭތޯ؟ މިކަހަލަ ލީޑަރު. ދެން އަނެއްކާ އަނެއްކަންތައް. އަޅުގަނޑުމެންގެ ލީޑަރޝިޕްއަށް ބަލާލީމަ ވެސް އިނގޭނެ. އަޅުގަނޑުމެން އިތުރު އެހެން މީހެއްގެ އަތުގަ ހިފާފަ އެ މީހަކު ދައްކާކަށް ނުޖެހޭނެކަން. ނުޖެހޭނެ ދައްކާކަށް. އިނގިއްޖެ. މާ ކުރީގެ ބޯދާ ހިޔާލެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޕޯސްޓަރެއް ޖަހާއިރު ޕޯސްޓަރެއްގެ ފަހަތުގަ ދެން އެ އިންނަ އެހެން މީހަކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ނަމަވެސް މިއަދު އެމްޑީޕީ ކޮށްފައިވާ ކާމިޔާބުތައް، ކާމިޔާބީތައް ތިބޭފުޅުން އައްސަވާލައްވާ މޭޔަރު އާދަމް އާޒިމް ގިނިކަންޏާ ނިކުމެ އެމްޑީޕީގެ ނަމުގަ މާލެ ތެރޭ ހިނގާއިރު މޭޔަރު އާދަމް އާޒިމްގެ ޕޯސްޓަރުގަ އިތުރު މީހެއްގެ ފޮޓޯއެއް އިންތޯ މޭޔަރު އާދަމް އާޒިމް ފިޔަވާ؟ ތިބޭފުޅުން ބައްލަވާލައްވާ ކައުންސިލަރުންތައް އިތުރު މީހެއްގެ ފޮޓޯ އިންތޯ އެ ކައުންސިލަރުން ފިޔަވާ؟ ނޫން. އަޅުގަނޑުމެން އެންމެ އިހުޒަމާނުއްސުރެ އަޅުގަނޑު މަންމަމެން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އެއްޗެއް މީ. މަސައްކަތް ކުރާ މީހުންނަށް ނަސްރު ލިބޭނެ. މަސައްކަތް ކުރާ މީހުންނަށް ނަސްރު ލިބޭނެ. ﷲ އިރާދަ ކުރެއްވެއްޖެއްޔާމުން އެމްޑީޕީ މިއަދު މި އަންނަނީ ކެމްޕޭނަކަށްފަހު، ކެމްޕޭނަކަށްފަހު، ކެމްޕޭނަކަށްފަހު ކާމިޔާބު ކުރަމުން. މީ އަޅުގަނޑުމެންގެ މަސައްކަތުންނޭ. އަޅުގަނޑުމެން ވަކި މީހަކު ދައްކާގެނެއް ނޫން. އަޅުގަނޑުމެން ކުރާ މަސައްކަތް، މި މަސައްކަތް މިއަދު މީކާއިލް ނަސީމް ވެސް ކުރައްވަނީ. މީކާއިލް ނަސީމު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދަކު ނުޖެހޭނެ އިތުރު މީހެއްގެ ފޮޓޯއެއް ދައްކާކަށް. މީކާއިލް ނަސީމުގެ ޕޯސްޓަރުގަ ޖަހާނީ މީކާއިލް ނަސީމުގެ ފޮޓޯ. އަޅުގަނޑުމެން މިއަދު މިތިބީ މީކާއިލް ނަސީމުގެ ފަހަތުގަ. އެއީ ކެރޭ ކުޅަދާނަ ރައްޔިތުންނާ އެއްކޮށްވާ މީހެއްކަމުގަ ވާތީވެ. އިނގޭތޯ؟ އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަނީ މި މަސައްކަތް ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަސްރު ދެއްވާނެކަން. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުވެސް މި ފެނިގެން މިދާ މަންޒަރަކީ، އެމްޑީޕީގެ މި އެތެރެ ރާޅުތައް ގަދަވެގެން، މުއިއްޒު ހިތަށް އަރާފާނެ މިއަދު އަހަންނަށް އިނދެލެވޭނެ އެންމެ އަރާމު ގޮނޑީގަ އިށީނދެލާގެން މި މަންޒަރުތައް ބަލަން. އެހެނެއް ނޫންތޯ ހިތަށް އަރާނެ. ދެއްތޯ؟ އަޅުގަނޑު ބުނެލާނަން، އެމްޑީޕީ ތެރޭގަ މި ނަގާ ރާޅުތައް އެންމެ ފަހުގަޑީ ސުނާމީއަކަށް ބަދަލުވެގެން ދާނީ ތިދިމާލަށޭ. ތައްޔާރަށް ހުންނާށޭ. ލާހިކެއް ނޫން، ﷲ އިރާދަ ކުރެއްވެއްޖެޔާމު ތިޔަން ހުންނާކަށް. ރައްޔިތުންނަށް ހަދާނެ އެއްޗެއް ހަދަން ދީގެންނެއް އެމްޑީޕީއެއް ނޯންނާނެ. އެމްޑީޕީގެ އަޑެއް ނުކެނޑުވޭނެ. އެމްޑީޕީ ދާނީ ކުރިއަށް. ތިގޮތަށް އެތައް ރައީސެއް، އެތައް ޕާޓީއެއް އައިއްސަ ގޮއްސިއޭ. އެތައް ޕާޓީއެއް އައިއްސަ ގޮއްސިއޭ. އަޅުގަނޑުމެން މިތިބީ. އަޅުގަނޑުމެން ﷲ އިރާދަ ކުރެއްވެއްޖެޔާ ދެން ވެސް ތިބޭނަން. މިއަދު އެމްޑީޕީއަށް ބޭނުންވަނީ އާ ލީޑަރޝިޕެއް އަޅުގަނޑު އަސްލު ގަބޫލުކުރާ ގޮތުގަ. އަބަދުވެސް ފެނިގެން މިދަނީ ހުރިހާ އެންމެން ކުރާ މަސައްކަތް އެކަކަށް ކްރެޑިޓް ވާތަން. އަޅުގަނޑުގެ އެކްސްޕީރިއެންސު. އަޅުގަނޑަށް ފެނިގެން މިދަނީ އެންމެން ކުރާ މަސައްކަތް އެކަކަށް ކްރެޑިޓް ވާތަން. ނަމަވެސް، މިއަދު މި ކެމްޕޭނުން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ހުރިހާ އެންމެންނަށްވެސް އަޑެއް މި ކެމްޕޭނުން އެބަދޭ. ހުރިހާ އެންމެންގެ މަސައްކަތް އަގު އެބަ ވަޒަން ކުރޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަހަލަ ލީޑަރޝިޕެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެއްޔާ، އެމްޑީޕީގެ ދިދާގަ އޮހޮރިފަ އެހެރީ އެންމެ ޒުވާނެއްގެ ލެޔެއް ނޫން. އެންމެ ޒުވާނެއްގެ ދަލެއް ނޫން. އެމްޑީޕީއަށްޓަކާ ގުރުބާންވެފަ ހުރި އެތައް ބައެއްގެ ލެޔާ ދަލާ އޮހޮރުވައިގެން އެމްޑީޕީ މިއަދު މިއޮތް ހާލުގަ އެމްޑީޕީ މިއޮތީ. އެމްޑީޕީ މިވާ، އެމްޑީޕީ މި ހޯދާފަވާ ހުރިހާ ކާމިޔާބީތައް ތިބޭފުޅުން ފެނުނީމަ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްލަދޭނަން އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާންކޮށްލަދޭނަން. މި ކާމިޔާބީ ތިބޭފުޅުންނަށް ފެނުނީމާ ހަނދާން ނައްތާ ނުލައްވާށޭ ކުރިން އެމްޑީޕީ އޮތް ހާލު. އިނގޭތޯ؟ މި ހާލުގަ އެމްޑީޕީއާ އެއްކޮށް ތިބި މީހުން ހަނދާން ކުރާށޭ. ހާލުގަ ޖެހުނު ދުހު ފިލާގެން ދިޔަ މީހާ ހަނދާން ކުރާށޭ. މޮޅު ލިބުނީމާ، މޮޅު ލިބުނީމާ އަނެއްކާ ދުވެފަ އައިއްސަ ޕާޓީއަށް ވަން މީހާ ވެސް ހަނދާން ކުރާށޭ. އަޅުގަނޑު މާކަ ބައިވަރު ވާހަކަ ދައްކާނެ ދެން ނެތިން. އަޅުގަނޑަށް ދީފަ އޮތީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންމަ އަޅުގަނޑު ބުނެލާނަން މި ކުޑަ ވަގުތުކޮޅު އަސްލު އަޅުގަނޑުމެންނަށް މި ދީފަ މި ވާހަކަތަކެއް އަސްލު ނުދެއްކޭނެ. ވަރަށް ބައިވަރު ވާހަކަތައް އަޅުގަނޑުމެން ދައްކާ ދައްކާ ދުވާލު ރޭގަނޑަށް ވާއިރު ވެސް އަޅުގަނޑުމެންގެ މި ވާހަކަތަކެއް ނުހުއްޓޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ﷲ އިރާދަ ކުރެއްވެއްޖެއްޔާ، އިތުބާރު ކެމްޕޭނުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ކައިރިން އަޅުގަނޑު މި ހުރިހާ މަންޒަރެއް ބަލާ މި ބުނަނީ. ﷲ އިރާދަ ކުރެއްވެއްޖެއްޔާ، އެމްޑީޕީގެ ޗެއާޕާސަން ކަމުގެ ގޮނޑިއަށް އަޅުގަނޑުމެން މީކާއިލު ލާނަން. ޔަގީންކަމާ އެއްކޮށް ލާނަން، ހީލާފަ ލާނަން. ﷲ އިރާދަ ކުރެއްވެއްޖެއްޔާ މީކާއިލް މި ގޮނޑި ހީލާފަ ނަގާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝާނިހު. އާދެ، އަދިވެސް އެއްފަހަރު ތަރުހީބުގެ އަތްތިލަ ބަޑިއެއް. ޖޯޝު ހުރި އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ޒުވާނުން އިނގޭތޯ. އާދެ، އަޅުގަނޑު ކޮންމެ ޖަލްސާއަކަށް ވެސް އައިސް ބިސްމި ކިޔުމަށްފަހު، އާދެ، މި އެޑްރެސް ކުރަނީ މިތާގަ ތިއްބަވާ ބޭފުޅުންނަށް. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިކަމާއެކު ކޮންމެ ޖަލްސާއެއްގަ ވެސް އެމްޑީޕީގެ ތި ބިޔަ ބޮޑު ލަޝްކަރުގެ އާއްމު މެމްބަރުންނަށް، އާދެ، ވަރަށް އިޙްތިރާމާ އެއްކޮށް ކޮންމެ ފަހަރަކު ވެސް ގޮވާލަނީ. މި މެނިފެސްޓޯގަ އޮތް ވާހަކައެއް އަދިވެސް، އާދެ، އެންމެ ވާހަކައެއް ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން ތިބޭފުޅުންނަށް އާއްމު މެމްބަރުން ކައިރި. އެންމެ ފާހަގަކުރެވުނު އެއްކަމަކަށް ފެނުނީ، މި އާއްމު މެމްބަރުންގެ ހިޔާލާއެކު، 10 އަހަރުގެ ސްޓްރެޓީޖިކް ޕްލޭނެއް ހަދާނަމޭ، މިކަން ކުރާނަމޭ، އާދެ، މިހެން ގަލަމުން ގަނޑަށް ލިޔެފަ އައިސް ހުރި ކެންޑިޑޭޓަކީ މީކާއިލް ނަސީމް އިނގޭތޯ. އާއްމު މެމްބަރުންގެ ހިޔާލާ އެއްކޮށް 10 އަހަރުގެ ސްޓްރެޓީޖިކް ޕްލޭނެއް ހަދާނަމޭ ކިޔައިގެން އައިސް ހުރީ މީކާއިލް ނަސީމް. އެހެންވީމަ މި ޕާޓީގެ ވިންދޭ ކޮންމެ ބޭފުޅަކު އެބުނާ އަޅުގަނޑުމެން އާއްމު މެމްބަރުންގެ ހިޔާލު މި ޕާޓީ ހިންގުމުގަ ގެންނާނެ ހަމައެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އެއީ ކެންޑިޑޭޓް ނަމްބަރު 3 މީކާއިލް ނަސީމް. އާދެ، ރަނގަޅު އިނގޭތޯ؟ މީކާއިލް އަންނަނީ ރާވާލަން، މީކާއިލް އަންނަނީ ކީއްކުރަންތޯ؟ މީކާއިލް އަންނަނީ ކީއްކުރަންތޯ؟ މިއާ ހިސާބުން އާދެ، މިރޭ އެޖެންޑާގެ އެންމެ ފަހު ވާހަކަ ދެއްކުންތެރިޔާއަށް އަޅުގަނޑު ފުރުސަތު މިދެނީ މާފަންނު މެދު ދާއިރާގެ ކައުންސިލް މެމްބަރު ހަނާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަދި މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޕާޓީގެ ކުރީގެ އަދި މިއަދުގެ ލީޑަޝިޕްގެ އެންމެހާ ބޭފުޅުން، ޕީޖީ ގްރޫޕްގެ މެމްބަރުން، ގައުމީ މަޖިލިސްގެ މެމްބަރުން، މާލެ ސިޓީގެ މޭޔަރ، މޭޔަރ އާދަމް އާޒިމް، އަދި އަޅުގަނޑުމެންގެ ފަހުރުވެރި ކެންޑިޑޭޓް މީކާއިލް އަޙްމަދު ނަސީމް، މާލެ ސިޓީގެ ކައުންސިލް މެމްބަރުން އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުން، މި ޕާޓީގަ ދެގޮތެއް ނުވެ ސާބިތުކަމާއެކު ތިއްބެވި މި ޕާޓީގެ ވަރުގަދަ ރަންރީނދޫ ލަޝްކަރު އަދި އަޅުގަނޑު އެ ދާއިރާއަކަށް ނިސްބަތްވާ މާފަންނު މެދު ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން މި ލޮބުވެތި ޕާޓީއަށް މިއަދު ބޭނުންވަނީ ހަގީގަތުގަވެސް ކަންކަމުގަ ނިކުންނާނެ، އަޅުގަނޑުމެން ހަގީގަތުގަވެސް މި ޕާޓީއަށް މި ވަގުތު ބޭނުންވަނީ ކަންކަމަށް ނުކުންނާނެ، ނުކުންނަން ކެރޭ، ޒުވާން، ހީވާގި، ހިތްވަރު ހުރި، ހަކަތަ ހުރި، ޖޯޝު ހުރި އާ މޫނުތަކެއް. އަދި މި ކަންތައްތަކަށް ނިކުތުމަށް ހުންނަ ފުރުސަތުތަކަކީ ހަމަހަމަކަމާ އެކީގަ ވަކި ބަޔަކަށް ހާއްސަވެފައިވާ އެއްޗެއްގެ ގޮތުގަ އޮންނަ އޮތުން މިއަދު ބަދަލުކުރަން ޖެހޭ ކަމަށް ނިންމައިގެން އިނގޭތޯ. ޒުވާނުންނަށް ކަންކަން ނުވާނެ ކަމާ، ތަޖުރިބާ ނުހުންނާނެ ކަމާ، ތަޖުރިބާ ނުހުންނާނެ ކަމަށް ދައްކާ ވާހަކަޔާ، އަންހެނަކަށް ވީތީ ގާބިލް ނުވާނެ ކަމަށް ބުނާ ބުނުމަކީ މިއަދު ޖޯކެއް އިނގޭތޯ. ތިމާގެ އާއިލާ މީހަކަށް ވީތީ، ނުވަތަ ވަކި ހާއްސަ އާއިލާއަކަށް ނިސްބަތް ވީތީ، އެއީ އެންމެ މޮޅު މީހާ ކަމަށް ދެކޭ ދެކުން ބަދަލުކޮށް، އެ ހަގީގަތް އަމިއްލަޔަށް ގަބޫލުކުރަން އެބަ ޖެހޭ އިނގޭތޯ. މިފަދަ އެތެރޭގެ އިންތިހާބުތަކުގަ މި ޕާޓީ ވަރުގަދަކޮށް، ކޮންމެ މެމްބަރަކަށް ވެސް ހަމަހަމަ ފުރުސަތު ހޯދާ ދިނުމަކީ އަޅުގަނޑުމެން ކުރާ އުއްމީދު. އެއީ އަޅުގަނޑުމެން ކުރާ އިތުބާރު. މި އުއްމީދާ މި އިތުބާރު ހޯދުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން މީކާއިލް ނަސީމް އެބަ ހޮވަން ޖެހޭ. މީކާއިލް ހުށައަޅާ މެނިފެސްޓޯއަކީ ހަމަ ހަގީގަތުގަވެސް ސަޅި މެނިފެސްޓޯއެއް. އޭގަ އުއްމީދު އެބަ އެކުލެވޭ. އޭގަ އެންމެންނަށް ފުރުސަތު އެބަ އޮތް. ހާއްސަކޮށް، އޭގަ ޕާޓީގެ އަންހެނުންގެ ރޫހާ އަދި ޒުވާނުންގެ ހިތްވަރާ މާލީ ގޮތުން ބާރުވެރިކުރުމަށްޓަކާ ހުށައަޅާފައިވާ ހުށައެޅުމަކީ ޕާޓީގެ ކުރިމަގަށް ގެނެވޭ މުހިއްމު ބަދަލެއް. ޕާޓީގެ ބަޖެޓު ރަށްރަށަށް ފޮނުވުމުގައްޔާ، ދާއިރާތަކަށް ދޫކުރުމުގަ އެބަ ޖެހޭ އިނގޭތޯ އެކައުންޓްތަކެއް ހުޅުވެން. އަދި އެ އެކައުންޓްތައް ތްރޫކޮށް ރަށްރަށަށް ފޮނުވާ އެ އެކައުންޓްތައް ޓްރާންސްޕޭރެންޓް ކުރުމުގެ މުހިއްމުކަން ވަރަށް މުހިއްމުވެފަ މިއަދު މިއޮތީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ވާނުވާ ބަލަން، އެނގެން އެބަ ޖެހޭ. ސިޔާސީ ގޮތުން އަންހެނުންނަށް ބާރުވެރިވުމަށް އަދިވެސް ގޮންޖެހުންތަކެއް އެބަ ހުރި. އެއީ ހަގީގަތް. އަންހެނުންނަށް އިންތިހާބުތަކަށް ވާދަކުރުމަށް ހަމަހަމަ ފުރުސަތުތަކެއް އޮތްނަމަވެސް، ކެމްޕޭންތައް ރާވާ ހިންގުމަށް މާލީ ގޮތުން އަންހެނުން ވެސް ފުދުންތެރިވާން ޖެހޭ އެބަ. އެކަންކަން އަޅުގަނޑުމެން ފަށަން ޖެހެނީ ޕާޓީގެ ތެރެއިން. އެކަމަށް މީކާއިލް އިސްނެގީތީ އަޅުގަނޑު މީކާއިލަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ޔަގީން ކުރަނީ މީކާއިލް މި ޕާޓީގެ ޗެއާއަކަށް ވެވަޑައިގެން، އަންހެން ބޭފުޅުންނަށާއި ޒުވާނުން ސިޔާސީ ގޮތުންނާއި އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ކޮށްދޭނެކަން. ޕާޓީގެ ސީނިއާ ބޭފުޅުންނަށް އަދި އާއްމު މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވަން އޮތީ ޕާޓީގެ އެތެރޭގެ އިންތިހާބުތަކުގަ އާ މޫނުތަކަށް ފުރުސަތު ދެއްވާށޭ. ހަގީގަތުގަވެސް ޕާޓީ މިއަދު ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރަން ބޭނުންވާނަމަ، އަޅުގަނޑުމެން މީކާއިލް ފަދަ ބޭފުޅަކު އެބަ އިސްކުރަން ޖެހެޔޭ. އެއީ ޒުވާނުން މި ޕާޓީއަށް އިތުރުކުރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ކަންތަކެއް. 2028ގަ އަޅުގަނޑުމެން މި ޕާޓީއަށް ކާމިޔާބު ހޯދަދޭން ބޭނުންވާ ކަމުގަ ވަންޏާ، ވީހާވެސް ގިނަ ޒުވާނުން ކުރިއަށް އޮތްތަނުގަ މި ޕާޓީއަށް ގެނުމަށްޓަކާ، މި ޕާޓީއަށް އަޅުގަނޑުމެން ކެންޑިޑޭޓް ނަމްބަރު 3 މީކާއިލް ނަސީމް ތިޔަ ހުރިހާ ބޭފުޅުން ހޮވައިދެއްވާށޭ. ޝުކުރިއްޔާ. އުއްމަތުގަ ވާ ނޯޖަވާން މަންޒިލެއް މި އުޖާލާ. ޝުކުރިއްޔާ ހަނާ. އާދެ، ދަންނަވަންތޯ؟ މި އިންސާފެއް ނެތް ރާއްޖެ. އާދެ، ވަރަށް ހިތާމަޔާއެއްކޮށް މި ބަސް އަޅުގަނޑު ހަމަ ބޭނުން މި ކުރަނީ. މި އިންސާފެއް ނެތް ރާއްޖޭގަ ރައްޔިތުންގެ ހައްގުތަކަށް ހުއްޓުމެއްނެތި ވަކާލާތު ކުރަން އެނގޭނެ، މި ފެނަށް ދިރިފަ ހުރި ކަށިން ހިތްވަރު ނެރެގެން މަސައްކަތް ކުރާނެ، ކަން އޮތްގޮތް ސާފު ކޮށްދޭނެ، ބަދުބަސް ނުބުނެ، ކިތަންމެ ރުޅި އަޔަސް ކަން އޮތްގޮތް ސާފު ކޮށްދޭނެ، ބިރެއް ނެތި ބަސް ބުނާނެ، އިންސާފު ލިބެންދެން ޕާޓީން ދުރު ނުވެ، ޕާޓީ ދޫކޮށް ނުގޮސް މި ޕާޓީގަ ހުންނާނެ ޗެއާޕާސަންއަކީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، ކެނޑިޑޭޓް ނަމްބަރު 3. ކެނޑިޑޭޓް ނަމްބަރު 3. އާދެ، ހަމަ މިއާ އެއްކޮށް ދަންނަވަންތޯ، މި ޕާޓީ ހިންގަން މީކާއިލް ނަސީމް މި އަންނަނީ. މި ޕާޓީ ކީއް ކުރަންތޯ؟ މި ޕާޓީ ލާމަރުކަޒީ އުސޫލުން ހިންގާ ފުރިހަމަ ކުރަން، މި ޕާޓީ ބާރުވެރި ކުރަން. އަދި ހަމަ އެހެންމެ މި ޕާޓީއަކީ ފުދުންތެރި، މި ޕާޓީގެ އާއްމު މެމްބަރުންނަކީ ވެސް ފުދުންތެރި ބަޔަކަށް ހަދަން. އެހެންވެ، މިރޭގެ މި ޖަލްސާ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑާ އެއްކޮށް ތިބޭފުޅުން ބައިވެރިވެލައްވާތި. އަހަރުމެން ބޭނުންވާ ބަދަލަކީ، އާދެ، އަޑުއައްސަވާ، އަހަރުމެން އާއްމު މެމްބަރުން ބޭނުންވާ ބަދަލަކީ މީކާއިލް ނަސީމް. ކެނޑިޑޭޓް ނަމްބަރު 3. ކެނޑިޑޭޓް ނަމްބަރު 3. އާދެ، ހަމަ މި ބާރު މިނުގަ މި ގޮވާލަނީ ނުހައްގުން ހައްޔަރު ކޮށްފަ ތިބި ހުރިހާ އެންމެން ދޫކޮށްލަން. ނުހައްގުން ހައްޔަރު ކޮށްފަ ތިބި ހުރިހާ އެންމެން ދޫކޮށްލަން. ވަކި ވަކިން ނަންތައް ވެސް އަޅުގަނޑުމެން ގޮވާނަން. އަޅުގަނޑުމެން ހަނދާން މި ކޮށްދެނީ ހިތަށް އަރަނީ އަދިވެސް ރައްޔިތުންގެ އަޑު ނީވެނީއޭ. އެހެންވީމަ އަދިވެސް ހަނދާން ކޮށްލަދޭނަން. ޝަހުޒާން، ލީވާން، ލޫކަސް، ޝާމިން، މުޝައްފައު، ޖުމާން. އޮޅިދާނެތީ. ޝަހުޒާން، ލީވާން، ލޫކަސް، ޝާމިން، މުޝައްފައު، ޖުމާން. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ހައްޔަރުކޮށްފަ ތިބި ހުރިހާ އެންމެން ދޫކޮށްލާ. މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ. އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓް އަބަދުވެސް އެ އަންނަނީ މި ޕާޓީ ރާވާލަން އިނގޭތޯ. މިހާ ހިސާބުން ނަމަވެސް ނިންމާލުމުގެ ކުރިން ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް ފޮޓޯއެއް ނެގުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ވެސް މިތާ ސްޓޭޖް ކައިރިއަށް މިކޮޅަށް ދުރުވެދެއްވުން އެދެން.